บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย เมื่อว่าแตกตื่นมืนต๋าจืนขึ้นมาก็มางุมงุมซวามซวามหาโทรศัพท์ หาวิทยุเครื่องฮับ ก็มาเปิดฟังรายก๋าน สัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่นเนาะ ก็ตื่นจืนขึ้นมาก็มาเปิดสถานี เปิดเพลงบ่าเก่าแห่งความหลัง หื้อศรัทธาฟังย้อนยุคสมัยอี่ป้ออี่แม่ ป้อหลวงแม่หลวงเขาเป๋นหนุ่มเป๋นสาว เป๋นบ่าวเป๋นสาวก็ฟังกั๋นไปอมตะนิรันดร์กาล เป๋นก๋านย้อมจิตย้อมใจ๋เนาะ แล้วก็มาเข้ารายก๋าน ตุ๊ลุงก็จะมาอยู่สามเจ๊า หรือว่าสามคืน วันผัด วันศุกร์ แล้วก็วันเสาร์ ถ้าเป๋นวันเสาร์นี่ก็จะมีกิจกรรมยกวัดมาบ้าน โทนกำต่างๆ เอ๊ะกะ จินตนาก๋านว่าเฮาไปวัด เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหน กึ๊ดตึงวัดตึงวา เฮาก็มาสร้างจินตนาก๋าน ยกวัดมาบ้านนี่เนาะ วันนี้มาปบมาปะกั๋นแล้ว ศรัทธา เป๋นวันศุกร์เน่อ แต่ว่านี่ก็เป๋นวันเดือน 6 เป็ง เดือน 6 เป็ง แต่ว่านี่ ต๋อนเจ๊าก็ศรัทธาบ้านดอยน้อยเนาะ ตี้เปิ้นอุปถัมภ์บำรุงวัดพระธาตุดอยน้อย เปิ้นก็มาทำบุญกั๋นมากโป่งหลวงหลายเหมือนกั๋นเน่อ เอาผักขี้เหล็กมา ผักขี้เหล็กนี่ของขมเนาะ ก็เอามากิ๋นเป๋นหยูกเป๋นยาอีกอะ เปิ้นว่าเด้ อธิษฐานนี่เนาะ หื้อหายเจ็บเมื่อยไข้ปวด เมื่อยหนาวใน ต๋ามตี้ฮีตเก่าฮอยเดิมเฮา เตวดาเปิ้นฝากยาไว้ตี้เก๊าผักขี้เหล็กนี่นะ อาจ๋ารย์เณรหลักเปิ้นว่าเนาะ เปิ้นก็ว่าอธิษฐาน แล้วก็เอามากิ๋น แล้วก็กำว่าปี๋ใหม่เปิ้นก็กิ๋นแก๋งบ่าหนูนแถมแล้ว เนาะ ศรัทธาเนาะ กิ๋นป่องปี๋ป่องเดือนเนี่ยเปิ้นว่านะ อันนี้ก็เป๋นหยูกเป๋นยา ศรัทธาญาติโยม ก่อนอื่นนี้ตุ๊ลุงจะได้ไหว้พระกั๋นเน่อ ก่อนตี้จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีต่างๆ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตั๋ว ครอบครัวลูกหลานต้านเต้าอยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสน่ห์จังไรตังหลายหนีไก๋ หายแสนโยชน์แสนวา อี้นะเนาะ นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มฮู้หอเฮือนเฮาอยู่ดีมีสุข อ้าว พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุณักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โคงแก้วตังสามเนาะ แล้วก็มาปกป้องฮักษาดูแลยังครูบาอาจ๋ารย์ พระมหาเถรานุ พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอน มาปิ๊นเก๊าปิ๊นโหนำกิ๋นนำตาน หื้อศีลหื้อปอน ได้มากึ๊ดสร้างห้างแป๋งสร้างบารมี ขุดน้ำบ่อก่อกำแปง แป๋งศาลา จุนวัดวาอารามเฮาก๋านกุงลุงเริง สะเติงบ้านงามเน่อ จะไปละวัดละวากั๋นเนาะ วัดในชุมชนเฮาก็อุปถัมภ์อุปถากวันพระวันศีล ก็ไปซ่าข้าวจังหันใส่บาตรหยาดปกกั๋น อี้นะ ศรัทธาญาติโยมเนาะ เปื้อเป๋นก๋านทะนุบำรุงพระพุทธศาสนา ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเนาะ ก็บ่ใจ้นักใจ้หลาย คนตึงบ้านพระสงฆ์สามสี่ก้อ สามสี่ต๋นนี่นะ ปิ่นโตไปสองเถานี่ก็ปอโต้ปอดีแล้วเนาะ ป้อหลวงแม่หลวงเขาก็ขอหื้ออยู่ดีมีสุขเน่อ ได้เป๋นร่มโพธิ์ร่มไทร มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่กับลูกกับหลานไปเมินๆ นะ ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่นะ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุเนี่ยเน่อ เป๋นกู้เป๋นกีมไปฟังกั๋นไป จบต๋นนึ่งก็ต๋นนึ่งมาเอี้ยนะ ศรัทธาสลับสับเปลี่ยนกั๋น ก๋างวี๋ก๋างวันก็ฟังผากบันเทิงพ่อง ฟังผากบันเทิงก็ฟังขับจ้อยขับซอ ฟังเพลงไปเนาะ ย่อมจิตย่อมใจ๋กั๋นไปนะ ป้อบ้านแม่บ้านจะขับรถขับลาออกกุ้มออกโฮก็มีสติก่อนสตาร์ท รถมันนักมันหลาย เดินทางไปต่างจังหวัด ไปตี้ไหน ไปกาดปาลีตี้ไหนก็แล้วแต่นะ เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ทั้งขาไปและก็ทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคืนบุญต่างๆ เน่อ คืนบุญสถานีเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะโสงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นี่เปิ้นเปิดคืนหุงเลยนะหลวงเน่อ ก็แล้วว่าถ้าจบตุ๊ลุงทองก็ตุ๊ลุงเข้าบ่ดี ฟังกั๋นไปต๋ามสะดวก อันนี้เป๋นสถานีขวัญใจ๋คนเฒ่าตี้เปิ้นนอนบ่หลับนะ ก็ฟังกั๋นไป นะ ฟังกั๋นไป องค์ขลุงในเมืองเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงพ่อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอฝาง ปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นมากโป่งหลงหลายเน่อ คืนนี้ก็ดังไปไก๋แผวดอยลาง ข้ามแม่น้ำกกปู้นเนาะ เนาะ ฟังกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ปี้อ้ายใต้หูเฮาเนาะ ก็ลิงก์สัญญาณไป คืนนี้ก็ดังข้ามห้วยข้ามดอยไปเถิงปู้นน่ะ เวียงป่าเป้าปู้นก่อเน่อ ลำปางปู้นก่อเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลโข่งเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมณิตเน่อ ซึ่งก็ปี้น้องโซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋นเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระอาจารย์อุทัยตึงสองอุทัยตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเน่อ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ขอบคุณท่านด็อกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุ ลิงก์สัญญาณไปแล้วเนาะ ปี้น้องลำปาง เขลางนคร ก็ฟังกั๋นครอบคลุมไปหลายอำเภอเน่อ ฟังกั๋นมากโป่งหลงหลาย แล้วก็ปี้น้องบ้านไก๋เน่อ สีคำเรดิโอนะ หนุ่มนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ แล้วขอบคุณต้านผู้ฟังตังหลายตี้ฟังตางแอปตังไลน์นะ ฟังตางระบบหลายอย่าง อุ่น ยูทูบก็ดี หยังก็ดี ก็ขออนุโมทนาเน่อ ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปนะ สุสูสัง ละพะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ปัญญาเกิดจากก๋านฟังนะ ศรัทธาญาติโยมตังหลายนะ ก็ฟังกั๋นไปเต๊อะ ตั้งแต่เวลานี้เป๋นต้นไป เฮาก็มาฟังนะ ข้อคิดข้อธรรมของตังภายในเฮาเนี่ยนะ ข้ออรรถข้อธรรมต่างๆ ครูบาอาจ๋ารย์เปิ้นก็ไปค้นคว้ามานำเสนอ หื้อตังศรัทธาญาติโยมตังหลาย ได้ยินได้ฟังกั๋นไปนะ จู่ๆ นี่จะมาอู้นี่อย่างตุ๊ลุงซ้ำฮ้าย ต้องเกมก๋านทำก๋านบ้านมาเป๋นอย่างดีนะ ก็เอามานำเสนอ จะเตสน์น้ำเตสน์ธรรมสังก็ดี ต้องลืม ตี้ว่าเรียกว่าเลปธรรมนะ ก๋านเลปธรรมก็คืออ่านธรรมอะ ไปหื้อรอบนึ่งเกินนี่นะ ก่อนจะขึ้นบนเวทีนะเนาะ ต้องวอร์มไว้ก่อน ต้องวอร์มไว้ก่อน แล้วก็มันเถิงจะหมอมาแถมหน่อยนึ่ง ฉะนั้นก็นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามีนักมีหลาย ศรัทธา 84,000 พระธรรมขันธ์ เฮาก็ฟังกั๋นไป ครูบาอาจ๋ารย์ก็ เปิ้นก็มีความสามารถไปกุนด่านกุนด่าน เหมือนกับสาวกของพระพุทธเจ้า 80 องค์ เอตทัคคะ ไปกุนหยังกุนหยัง พ่องก็โดยปัญญา พ่องก็โดยอิทธิฤทธิ์ เนี่ย ไปกุนหยังกุนหยังเนาะ อย่างตุ๊ลุงนี่สัพเพเหระเนาะ มันตึงเกิดอย่างแกงแคนะ กึ๊ดไหนได้ก็ว่าไปเลยเนาะ กึ๊ดไหนได้ก็ว่าไป พ่องเก่าพ่องใหม่ พ่องก็บ่ฮู้ฟ้ามันเนาะ เอาละ ศรัทธาไปอู้นักอะตุ๊เอ๋ย จะนำเสนอมันซะเนี่ย นวโกวาท นี่ เอามาให้ก่อนเนาะ เดี๋ยวจะเล่านิทานนะ คนขี้คร้านทำก๋านงานมีโต้ษอยู่หกอย่างเนี่ย อันแล้วว่ากำว่าขี้คร้านนี่นะ มันมีสามอย่าง ขี้สามกองเนี่ย อาจ๋ารย์พระครูวรธรรมนาถเปิ้นว่า เฮ้ย ก็ขี้ลิ่น ขี้ลัก ขี้คร้านเนี่ย ขี้สามกองเนี่ย มันตึงบ่ดีแต๊เนาะ อย่างขี้คร้านนี่เปิ้นมีโต้ษหกอย่าง มีหยังเหปะล่ำ หนึ่ง คนขี้คร้านนี่มักจะอ้างว่า โอ้ย มันหนาวอยู่ก้าบ่า เนี่ย ป่อยเหมย เนี่ยพ่องดิ มันตึงว่าไปดู มันหนาวอยู่นี่ อ้างว่ามันหนาวอยู่อะ แล้วก็บ่ทำก๋านทำงาน ข้อแรกนะ อ้างว่ามันหนาวอะ มันหนาวอยู่นะ ข้อตี้สองแล้วอ้างว่า มักจะอ้างว่ามันฮ้อนอยู่ก้าบ่า เจ้าว่ามันหนาว เดี๋ยวมันฮ้อนอยู่ก้าบ่า แล้วก็บ่ไปทำก๋านทำงาน นี่ ข้ออ้างว่ามีดู ข้อตี้สามมันอ้างว่า ข้อตี้สามมักจะอ้างว่า โอ้ เวลาเดี๋ยวนี้มันแลงนะก้าบ่าเฮ้ย แล้วก็บ่ทำงาน ได้วันนึ่งบ่ได้หยังสักอย่าง ผ่านไปอะนะ อ้างฮ้อน อ้างหนาว อ้างแลงแล้วนี่นะ ข้อตี้สี่แล้วมันอ้างว่า มักจะอ้างว่า มันยังเจ๊าอยู่นี่บ่าเฮ้ย มันยังเจ๊าอยู่นี่ ก๋ายยังบ่คันเลยเดี๋ยวนี้เอี้ย เพราะมันหลามหน่อยมันเดียวเอี้ย แล้วก็ไปเยียะก๋าน เจ๊าอยู่ เจ๊าอยู่เอ้ยก่า ปะโต้ หลับนี่ปะโต้ ลุกมาเจ๊าเปิ้นแตกตื่นมืนต๋า เปิ้นได้ก๋านมาหอมนึ่งแล้วดู มายามลุกเด้อ ปอ 7 โมงป๋ายแล้วดู มันเจ๊าอยู่ มันเจ๊าอยู่นะก่า ข้อตี้ห้าเหรอ มันอ้างว่า เฮ้ย มักจะอ้างว่า โอ้ มันหิวนัก มันก็อยากกิ๋นข้าวอยู่อะ เดิน ก๋องทัพมันเดินโดยต๊องนะ ไอ้น่ะ มันก็อยากกิ๋นข้าวอยู่น่ะ แล้วก็มักจะบ่ไปทำงาน หิวนักว่ะ ข้อสุดท้าย ข้อตี้หก มันอ้างว่า เฮ้ย ข้อตี้หกมันอ้างว่า โอ้ กระหายนักเนาะ กระหายนี่คืออยากกิ๋นน้ำกั๋นเนาะ กระหายนักแล้วก็บ่ไปทำงาน เป๋นคนขี้อ้างแล้วนี่ คนเกียจคร้านมักอ้างว่าหนาวนัก ฮ้อนนัก เวลาเย็นแล้ว แลงแล้ว เวลาเจ๊าอยู่ หิวนัก กระหายนัก แล้วก็บ่ไปทำก๋านทำงาน ป่อยเวลาหื้อมันล่วงเลยผ่านไปโดยเปล่าประโยชน์นี่ ก๋านงานก็บ่เดินคืบหน้า นี่ ก๋านงานก็อยู่เต้าเก่า บ่คืบหน้า บุคคลนั้นย่อมเสื่อมสิ้นไป ย่อมเสื่อมสิ้นไป โภคทรัพย์ตี้มีอยู่นั้นก็ก่อนจะใจ๊จ่ายบริโภคก็หมดไป หมดไปอะ มันหามาเติมโลก ทรัพย์สมบัติตี้มีอยู่ก็กิ๋นของเก่าไป กิ๋นของเก่าไป ใหม่มันได้มาเอ้ยนะ โภคทรัพย์ก็น่าจะเกิดขึ้น มันก็บ่เกิด มันก็บ่เกิดขึ้น เพราะหยัง มรรคผลอันใดตี้จะพึงได้ก็บ่ได้นะ ในตี้สุดก็ประสบกับความลำบากยากเข็ญ ดำเนินชีวิตโดยความทุกข์ยากประมาท จบ ศรัทธาญาติโยม นวโกวาทเน่อ อันนี้นะ ศรัทธาญาติโยมตังหลาย นี่จะไปอ้างลำไปนะ หนาวนัก ฮ้อนนัก กระหายนัก อยากข้าวนี่นะ เฮามาผ่อเปิ้นโล ปี้น้องเปิ้นมาขุดทองบ้านเฮาอะเนาะ โอ้ เปิ้นมาตึงลูกตึงเม มากั๋นนะ มาขุดทองบ้านเฮา มาแป๋งบ้านแป๋งเมืองเฮา ปี้น้องไตกับเนี่ยเปิ้นคักเปิ้นหมั่น เปิ้นมาละ เปิ้นมีน้อยนักนะตี้เปิ้นจะละจะฮ้างกั๋นนะ เตินมันขึ้นมาตางบุญวัดเว้ยนะ มาตึงลูกเต้า ลูกน้อยห้อยข้างมา ขี่รถเคิงขึ้นมากั๋นนี่นะ เปิ้นเขาบ่เกยถามว่า เฮ้ย เยี่ยมเอาโผไทยเมไทยวะ เปิ้นว่า เอา เปิ้นเอาเผ่าเดียวกั๋นน่ะ ว่าคนไทยเฮานี่ เอ๊ะกะ เป๋นคนขี้ขลาด แต๊ๆ เนาะ พอแล้วเปิ้นอยู่กั๋นกุ้มเฒ่าเต่าต๋ายเนี่ย เปิ้นเซาะหาเบี้ยหาเงินน่ะเนาะ เปิ้นมาขุดทองบ้านเฮา แต่ก็จ่างเปิ้นเด้อ โผโตแป๋งหอแป๋งเฮือนสาบปูนจะได้ แต่มันว่าญิงว่าจายนะ เอาละ เปรียบเทียบนั้นน่ะ สุมาเน่อลุงเน่อ ต่อไปเอา ตุ๊ลุงจะเอานิทานธรรมนะ ชาดกมาเล่าสู่จู้กั๋นฟังนะลุงเน่อ เรื่องหยังตุ๊ ก็มีหลายเรื่องอยู่ เรื่องกิ๋นสลากก็มีนะ เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย บ่ใจ้ไปเล่าขวัญใผ มาเล่าสู่จู้กั๋นฟังนะ หื้อศรัทธาญาติโยมได้ฟังกั๋น เดี๋ยวก่อนเน่อ เอามาเล่าสู่จู้กั๋นฟัง เอาเรื่องนี้ก่อน เรื่องชาดกพระเทวีจื้อโคปาลมารดา นี่ กิละดังได้ฟังมา ยังมีนางกุมารีผู้นึ่ง ซึ่งเป๋นบุตรของเศรษฐียากจ๋นคนนึ่งเน่อ เศรษฐีเปิ้นตุ๊กข์ยากอะ คือก่อนเปิ้นเกยรวยมาอีกอะ ตุ๊กข์ยากอยู่ในเมืองอุชเชนี อยู่ในเมืองอุชเชนีนี่นะ นางคนนี้นี่เป๋นคนตี้รูปร่างสวยงาม มีน้ำจิตน้ำใจ๋เลื่อมใส ศรัทธาในตางกุศลเน่อ ตถากาเล ในกาละครั้งนั้นนะ พระมหากัจจายนะเน่อ เถระเจ้า ก็มาโดยพระสงฆ์แถมเจ็ดต๋นเจ็ดองค์ตวยกั๋นเน่อ มีจิตประสงค์ตี้จะไปแจ้งความแก่พญาจันตประโชดว่า สมเด็จพระสัมมาสัมพุทธเจ้าได้อุบัติเกิดขึ้นแล้วในโลกนี้นะ ได้ตรัสรู้ขึ้นแล้วในโลกนี้ ตรัสเตสนาสั่งสอนสัตว์ เวนยสัตว์ ในตางสวรรค์นิพพาน อุชเชนี คัจฉันโต พระเถระเจ้า พระผู้เป๋นเจ้าซึ่งก็จึงปาพระสงฆ์ทั้งเจ็ดองค์เข้าไปสู่เมืองอุชเชนีนะ เข้าไปตี้เมืองอุชเชนี เปื้อไปบิณฑบาต ไปกุมข้าว ศรัทธา ครั้นเตียวไปบิณฑบาต บ่ได้อาหารว่ะ โอ้ คนตึงเมืองเปิ้นใส่ข้าวบาตร ตุ๊เจ้าตึงเจ็ดต๋นแปดต๋นก็บ่ได้ข้าวสักก้อนนี่นะ เอ มันไปมันจับหอมออกวัด มันจับยาเมกะ บ่ได้ข้าวสักก้อน นี่ ได้กะบาตรเป่ามาว่ะ ฝ่ายว่านางกุมารีผมยาวนี่นะ หันพระสงฆ์ตังหลายบ่ได้ข้าวป๋าอาหาร นางก็ เปิ้นว่านางก็อัน มีจิตใจ๋เลื่อมใสในตางกุศล จึงเต็ด เต็ดหยัง เต็ดซึ่งผมงามของเธอนั่นน่ะ เต็ดผมงามตี้ยาวนั่นน่ะ ไปขาย โอ้โห ขายผมโห เปิ้นก็ซื้อนำก่อนนะ ได้ทรัพย์มาแล้วก็จัดแจ๋งแต่งดาอาหารถวายพระมหากัจจาย พร้อมกับพระสงฆ์ทั้งปวงนะ พระมหากัจจายนะ หรือว่าพระมหากัจจายนี่นะ จึงหื้อหานางกุมารีเข้ามานะเนาะ ฮ้องนางเข้ามานี่ลูกเอ้ยนะ สากุมาริกา ฝ่ายว่านางกุมารีนั้นก็เข้ามาสู่ตี้ในพระเถระเจ้า ไปถวายนมัสการ กล่าวแล้วอุทานว่า ผลตานตี้ข้าพระพุทธเจ้า ผลตานตี้ข้าพระเจ้าได้ถวายแก่พระผู้เป๋นเจ้า ทั้งหลายนี้ ขอหื้อ อธิษฐานนะ อธิษฐานเนาะ ขอหื้ออันสิ้นผม ตี้เต็ดไปเนี่ย บังเกิดขึ้นหื้อแก่ข้า ในกาละบัดนี้เถิด ว่า อธิษฐานหื้อผมหัวยาวอย่างเก่าอะหั้น ณ บัดดลนั้นเอง โด ในขณะนั้น ผมของนางก็บังเกิดขึ้นบริบูรณ์งามบนศีรษะแห่งนางกุมารี เนี่ย ผมหัวยาวเหมือนเก่าว่ะหลวง โอ้ อธิษฐานก่อนนี่ มันแน่นอนได้หลวงนะ อธิษฐานก็ได้ อธิษฐานก็ได้ พิสมัยเดี๋ยวเขาอธิษฐานว่า โอ้ สองตั๋วตังหน้ามันหยังจาย สามตั๋วตังหน้านี่มันหยังจายนะเนาะ อันก็บ่โต้ษ เจ้ามือฉิบหายก้า ก็แม่นในกู้กำอะ นางก็มีความยินดีโดยเกศาในกาละนั้นนะ ผมหัวยาวมาเหมือนเดิม ตถามหาเถระ ครั้งนั้นพระมหาเถระเจ้าตังหลาย ได้อาหารบิณฑบาตแล้วเนาะ คือนางกุมารีนั้นจัดแจ๋งแต่งดาทำหุงหาอาหาร ทำสำรับกับข้าวถวายพระสงฆ์องค์สังฆเจ้าอันมีพระมหากัจจายน์เป๋นเก๊า เปิ้นก็ได้ฉันภัตตาหารไปเป๋นตี้เรียบร้อย อิ่มหนำสำราญแล้วบ่อี้นะ ก็ปากั๋นเหาะดู ปากั๋นเหาะไปโดยลงอากาศเวหาว่า โอ้ย กระไดแต๊ๆ อันคาถาเหาะนี่นะ คาถาเหาะนี่ โอ้โธ่ รถติดก้ำสังไงนะเนาะ เฮาเหาะไป ลัดมือเดียวก็เถิง กำว่าเหาะนี่มันก็คือซานอะ เปิ้นซานอะ เอ้ย ศรัทธา แต่จะมีคนเหาะมีแล้วนะ เดี๋ยวนี้ คนซานนี่นะ ศรัทธา คนซานนี่มีแล้วเน่อ แต่บ่ใจ้ของทุนแรงนะ คันเหาะมาเถิงตี้ ก็มาอาศัยอยู่ในสวนอุทยานเน่อ ฉันโภชนะอาหารในกาละครั้งนั้นแล้ว ฝ่ายว่าคนตี้เปิ้นฮักษาเฝ้าสวนอุทยานนั้น ก็ได้ทัศนาการเนาะ หันพระเถระเจ้าตังหลาย เปิ้นมาพำนักพักอยู่ตี้หั้น จึงเข้าไปกราบทูลแก่พระราชาหื้อทรงทราบ นี่ อันนี้คนเฝ้าสวนอุทยานนะ ขอเดชะพระยาแม่ผลเกล้า บัดนี้มีพระภิกษุเจ็ดต๋น เจ็ดต๋นวะ เจ็ดองค์นี่เนาะ เข้าไปตั้งเต็นท์นะ ไปปักกลด ก่อนนี้มีก้าเต็นท์น่ะเนาะ ฝ่ายว่าพระมหากัจจายนะ ฝ่ายว่าพญาจันทประโชดนะ พญาเจ้าเมืองอุเชนีนะ พระเจ้าจันทประโชดก็ปรากฏ ปรากฏว่าเสด็จ อันนี้บ่ได้เหาะนะ เสด็จมาสู่สวนอุทยานเนาะ มาโดยราชรถกั๋นหั้นเนาะ ก็มานมัสก๋านพระเถระเจ้าตังหลายเน่อ แล้วก็ตรัสถามว่า ภันเต ภันเต ข้าแด่พระผู้เป๋นเจ้าผู้เจริญ เพลาวันนี้พระผู้เป๋นเจ้าตังหลายได้ฉันจังหันแล้วหรือยังนะ ได้ฉันจังหันแล้วหรือยังเนี่ย พระเถระเจ้าตังหลายก็ถวายพระพร โดยในตี้กล่าวมานะ ก่อนทุกประก๋านนะ ก่อนทุกประก๋าน ก็คือเปิ้นหมายความว่าเปิ้นได้ฉันภัตตาหารแล้วเนาะ พญาเจ้าจันทประโชดก็ได้ฟังพระเถระบรรหารแล้วเนาะ ก็จืนบานยินดีเนาะ จืนบานยินดี โสมนัสสะยินดีเป๋นอย่างยิ่ง ก็จึงตรัสสั่งหื้อออกไป ไปฮับเอานางกุมารีผู้นั้น แล้วผู้ขายผมโหนั่นน่ะ อี้น่ะ คือพระเถระเจ้าเปิ้นก็ว่า ก็ได้กับนางนั้นน่ะ เปิ้นได้มาทำหุงหาอาหารเถิงน่ะ พญาเจ้าเมืองก็ โอ้ ก็มา นางผู้ใดใจ๋บุญล้ำเลยน่ะ เสนาอามาตย์ตังหลาย ไปเจิญนางเข้ามาหามาเฝ้านี่ เมื่อมาเข้าแล้วมา ก็เข้ามา เปิ้นว่าเปิ้นได้เอามาอภิเษกอดิเรกมงคล เป๋นอัครมเหสีอะ โอ้ ขนาดเปิ้นทำหุงหาอาหารถวาย เต็ดผมโหขายนี่นะ ศรัทธา เปิ้นยังได้เป๋นมเหสีของพญาเจ้าเมือง ได้เป๋นมเหสีของพญาเจ้าเมือง ยินดีของพระราชาว่ะ เป๋นตี้ยินดีของพระราชา อปรภาเค คันล่วงก๋าลนานมาแล้ว พระนางเนาะ นางพญาเนาะ นางพญาคือมเหสีนะ ก็ได้ทรงครรภ์ ก็คือเปิ้นมานน่ะ ทรงพระครรภ์ เปิ้นตั้งต๊อง เมื่อว่าครบทศมาส นางก็เลยประสูติพระโอรสนะ เกิดลูกออกมาเป๋นป้อจายหนุ่มน้อย ปุตโตงามปรากฏในบุรุษนั้น อันโสภาบะ จึงถวายนามจื้อว่า โคปาลกุมาร โคปาลกุมาร หรือว่าโคบาล โคปาลกุมารนี่นะ พระมารดาก็จึงมีนามนะ พระมารดาจึงมีนามจื้อว่า พระนางโคปาลเตวี แม่เปิ้นนะ โคปาลเตวี นางมีความเลื่อมใสยินดีในพระเถระเจ้าตังหลาย ได้สร้างวิหารเน่อ นี่ วิหารคือตี้ตั้ง ได้สร้างวิหารในโซนอุทยานเน่อ ถวายพระเถระเจ้าตังหลาย หื้ออยู่อาศัย โดยในวิสัชนาฉะนี้ ยังมีนิทานเรื่องมีมาในพระสูตร มันต่อเนื่องเฮ้ย อันนั้นจบไปบทนึ่งแล้ว แต่มีแถมบทนึ่งแล้วเน่อ มีแถมบทนึ่ง นี่นิทานแถมเรื่องนึ่งก็คือว่า นางกุมารี นี่ นางกุมารีนี่นะ คือกิระดังได้ฟังมานะ ในบ้านแห่งนายอนาถปิณฑิกเศรษฐีนะ ก็ได้บริจาคตานเน่อ บริจาคตาน ถวายสลากภัตตาหารแก่พระสงฆ์วันละ 500 500 ว่า เป๋นนิจการเน่อ ครั้นล่วงก๋านผ่านมาตระกูลก็เสื่อมอะนะ กิ๋นตานบ่อยล้ำไปจ๊ะ ตระกูลก็เสื่อมไปด้วยความยากจนเข็ญใจ๋ นี่ บ่ได้อันใดมาถวายภัตตาหารไปหื้อแล้ว บ่มีอันใดมาได้มาถวายเป๋นภัตตาหาร เอกากุมาริกา ยังมีนางกุมารีคนนึ่งเน่อ อยู่ในตระกูลนั่นเนาะ นะ อยู่ในตระกูลนั่นเนาะ ไปอยู่ในประเทศอันจื้อว่า เสตวหนะ นะ เมืองจื้อว่าเสตวหนะ นางก็ไปกวาดต๋ามลานตี้เปิ้นโนดข้าวนะ คือเปิ้นโนดข้าวตี้มันเหลือไอ้น่ะ เปิ้นก็ไปโนดเอาตี้ข้าวเปือกตี้มันเหลือ ทำเอามาเป๋นข้าวสารว่ะ ทำมาเป๋นข้าวสารแล้วก็หุงเป๋นข้าวสุก นี่ หุงเป๋นข้าวสุก แล้วก็เอามาหนุกงา บ่ใจ้ละ เดี๋ยวหนุกงาอยู่ก่อน มันจะมีข้าวหนุกงา ปูไลต่อแต่ เมื่อหุงเป๋นข้าวสุกแล้ว โอ้ ก็มาถวายสลากภัตแก่พระภิกษุสงฆ์แถมแล้ว มาตานหื้อแก่พระภิกษุสงฆ์ตังหลายนะ เอโกเถโร ยังมีพระเถระอยู่ต๋นนึ่งองค์นึ่ง ถวายพระพร พระเจ้าเสตวหนะนะว่า โอ้ อ๋อ เปิ้นไปบอกหื้อพญาเจ้าเมืองแถมแล้ว อันพระเถระนี่นะ เฮ้ คล้ายๆ กับเรื่องเจ้าก็แฮะ ว่ายังมีนางเข็ญใจ๋ผู้นึ่งเน่อ นางมีจิตศรัทธาอันเหลื่อมใสอย่างแก่กล้า ได้เตียวแสวงหาข้าวเปือก ต๋ามลานโนดข้าวตี้มันหลงเหลืออยู่นะ ตี้เปิ้นเอามาเสี้ยง อย่างเปิ้นไปงมป๋าขี้สากอะกะ ก็มาทำเป๋นสลากภัตตาหารถวายแก่พระสงฆ์ตึงวันตึงวันนะ พระเจ้าเสตวหนะ ก็เลยทรงเนาะ ได้ทรงสดับ ก็คือฟังจากพระสงฆ์เถระผู้ใหญ่เปิ้นมารายงานผ่อนะ จึงได้รับสั่งหื้อออกไปนะ เสนาอามาตย์ตังหลาย ไหว้สาป้อพญาบาทเจ้า สมัยซ้อมก่อนนะ ไหว้สาป้อพญาบาทเจ้า เสนาอามาตย์ตังหลาย เสนาอามาตย์ตังหลาย ไปเจิญนางกุมารีนะ เข้ามาสู่ปุรี นี่ เข้ามาสู่เฝ้าข้า แล้วก็เลยมาอภิเษกอดิเรกมงคล เอามาเป๋นอัครมเหสีนะ คล้ายๆ กับเจ้าเนี่ย เอาเป๋นมเหสี ตี้นางได้มีคุณงามความดีนะ เป๋นตี้สิเน่หาของพญาเจ้าเมือง พระนางพญานะ นางพญาก็มีศรัทธาถวายสลากภัตตานแก่พระสงฆ์อยู่เป๋นนิจการ อยู่เป๋นนิจการ และนางก็ได้เสวยสมบัติภัสถาน เป๋นสุขสำราญโดยผลตานอันนาง อันเป๋นทิฏฐธรรมเวทนี ดังวิสัชนามาฉะนี้เนี่ย แล้วมีแถมต๋อนเนี่ยว่าหลวง เอาฟังแถมต๋อนเน่อ อันนี้ต๋อนสุดท้ายแล้วกั๋นเนี่ย นิทานเรื่องพราหมณ์เข็ญใจ๋จื้อโมลี นี่ โมลี โมลีนี่ โมลีนี่นามสกุลปี้น้องตังบ้านเลินเขานะ โมลีนะ ได้ นี่นักกั๋นนะ โมลีเนี่ยเนาะ ตุ๊ลุงจังไปจ้วยงานตะบุญได้อ่าน โมลีอะ บ่ใจ้มูลีนะ อันนี้โมลี นางเข็ญใจ๋นะ มีเนี่ย มีเรื่องพราหมณ์ผู้เข็ญใจ๋จื้อโมลี อันนี้ป้อจายก้าเนี่ย ยังมีนิทานอีกเรื่องนึ่งนะ ดำเนินความว่า เอโก พราหมโณ กิละ ดังได้ฟังได้ยินมาว่า ยังมีพราหมณ์ผู้นึ่งเน่อ มีจื้อว่าโมลีพราหมณ์ นี่ โมลีพราหมณ์ มีความศรัทธาบริจาคตานได้เป๋นนิจ มีนาม บ่ได้ขาด เพราะว่ามีก๋านบริจาคอยู่เป๋นนิจมาบ่ได้ขาด ครั้นล่วงก๋านผ่านมา ก็ยากจ๋นแหมแล้ว นี่ ยากจ๋นอนาถาไป จึงปึกษากับศรีภรรยานะ กู้ข้างเตียมคิง ว่า เออ สูเหย บ่าเดี่ยวนี้เฮาเป๋นคนยากจ๋นไปแล้ว จะทำอย่างใดดี ปึกษาหารือกั๋นสองศรีสามีภรรยา เพราะว่าเฮาตานล้ำไปจ๊า อี้จ๊าเนาะ เฮาตานเกินไปจ๊า เกินหมอกไปจ๊า อี้นะ เฮาเป๋นคนยากไร้เข็ญใจ๋ เฮาตี้จะหื้อดีสู อี้นะ ปึกษาตึงเมมัน เออ เฮายากจ๋นก็บ่มีอะหยังตี้จะบริจาคตานแล้วเอ้ย สูเอ้ยนะ ภรรยาบอกว่า ภรรยาก็ว่า เฮาไปเตียวเก็บผักหักฟืนไปขายมันดีเหรอสู อี้นะ เออ ไปเก็บผักหักหน่อหักฟืนไปขายมันดีเหรอ ไปเซาะหาเห็ดก้า สังก้า ไอ้เนาะ ยามนั้นนะ ไปเก็บผัก ยามแล้งอี้มีหยังนะ ไปเก็บผักแขบก้า สังก้า มาขึ้นมาขาย เก็บผักหักหน่อ ไปเซาะผักหวานไป ไอ้เนาะ ไปแพะไปป่าปู้น ไปเซาะซี้หมอสุ่ม เออ หมอสุ่มนี่มี ก่อนมี โผสอง นางตังสองเนาะ คือสองสามีภรรยาเนี่ยก็ปึกษาหารือกั๋น ไปเก็บผักไปหักฟืนว่ามาขาย จึงจะได้ทรัพย์มาเน่อสูเน่อ ทำก๋านกุศลต่อไป ทั้งสองผัวเมียนั้นนะ ทั้งสองคนก็กึ๊ดพร้อมใจ๋กั๋น เปิ้นมีศรัทธาเสมอกั๋น ศีลเสมอกั๋น อู้กั๋นคัน อู้กั๋นเข้าหล่องๆ นะ บ่ขัดกั๋นนะ อู้กั๋นไปแนวเดียวกั๋นหมด จึงปากั๋นเตียวไปเก็บผัก ไปเก็บผักหักฟืนมาขายว่ะ ได้ทรัพย์มาแล้วก็เอามาจับจ่ายของบริโภค เอามาจับจ่ายเป๋นบริจาคตานว่ะ โอ้ กิ๋นตานดีแต๊ ทำอย่างนี้บ่จ๊านานหลายปี๋แล้วเน่อ ทำอย่างนี้มาบ่จ๊านานหลายปี๋ เอกทิวสัง ยังมีอยู่หั้นวันนึ่งเน่อ โมลีพราหมณ์นี่ไปสู่โบกขรณี โบกขรณีนี่ก็คือเป๋นก๋านตี้ว่าโบกตี้เฮาจะไปอาบน้ำจำระไคตี้หั้นนี่นะ ได้วางกระเซ้าไว้ตี้ปากสระนั่นนะ เนี่ยคือปากสระ คือปาก ตำไว้ตี้หั้นนี่เด้อเนาะ ตี้แตนะ แล้วก็ตั๋วเก่า ส่วนตั๋วเก่านั้นก็จะลุงไปจำระกายอินทรีย์ตี้ในน้ำนะ อาบน้ำ อาบหนอง อาบน้ำจำระไคเรียบร้อย ครั้งนั้นก็ยังมีเตวดา นี่ เตวดาต๋นนึ่งมีความยินดี มาบังเกิดก๋าละกระเซ้านั้นนะ เปิ้นคือเปิ้นเนรมิต หื้อเต๋มไปด้วยทองคำอ่ะ โอ้ย เป๋นทองคำเหลืองหะเหลืองหามนะ โมลีพราหมณ์ขึ้นจากหนองสระน้ำขึ้นมา หันกระเซ้าเต๋มไปด้วยทองคำ ทอง ไอ้นั่นเนาะ จึงมากึ๊ดว่า เอ๊ะ ทองคำนี่จะเป๋นของผู้ใดหนอ จะเป๋นของผู้ใดหนอ คันว่าเฮาจะเอาไปก็คืออทินนาทาน คือเป๋นก๋านลักทรัพย์เปิ้นแท้เหมาะ เฮาตึงบ่ไปดู ไอ้นะ ตี้จริงจะใค่ได้เหลือหมอก็ บ่ไป มันจะเป๋นก๋านลักทรัพย์ ไอ้เนาะ อทินนาทาน ในครั้งนั้นเตวดาต๋นตี้เปิ้นบันดาลนะ เปิ้นก็บอกหื้อว่าเนาะ ทองนี่นะ เป๋นของเจ้าเน่อ เป๋นของต้านเน่อ จุ่งนำไปขึ้นไปขาย ต๋ามปรารถนาของต้านเต๊อะนะ โมลีพราหมณ์ก็ยินดีปรีดาเน่อ นำเอาทองนั้นไปขึ้นไปขายตี้ร้านทองโอจินเฮง โอ้ มีตะกร้า โอจินเฮงเนี่ย อันนี้มันสมัยโบราณ ครั้งพุทธกาลเว้ยเนาะ เอาขึ้นไปขายว่ะ แล้วก็นำเอาทองนั้นมาหื้อภรรยาทั้งสองคนนั้น ก็เลยมีศรัทธาทำบุญกุศล ได้เงินได้คำมาแล้ว ก็ทำบุญกุศลกั๋นต่อไป ครั้นสิ้นจีวิตไปแล้วเน่อ ครั้นสิ้นจีวิตปลายวายชนม์ไปแล้ว ก็ไปสู่สวรรค์ว่าหั้น ไปสู่สวงสวรรค์ ว่ามาโดยผลทาน มาโดยผลทาน เป๋นทิฏฐธรรมเวทนี ก็ขอยุติเพียงเท่านี้ จบพอดีนะศรัทธาเน่อ สามเรื่องโลดเน่อ สามเรื่องโลดจบลงไปนะ โมลีพราหมณ์เขาก็ดี เป๋นนิทานธรรมนะโยมเน่อ เป๋นนิทานมาในธรรม ก็สรุปได้ว่า โอ้ ก๋านกิ๋นก๋านตานนี่ ศรัทธาญาติโยม บ่ว่าตานเล็กตานน้อย มันมีอันก้ำอันจูอะ เปิ้นว่านะ บุญก้ำบุญจูนะ ซั้นเตื้อก็ เฮาก็กิ๋นแต๊ตานแต๊นี่สูเอ๋ย ก็มันมีในหมด เยี่ยมมาจ้วยเฮากำแล้ว อันนี้มันมาเถิงเด้อลูก ก็เปิ้นทำบ่ดีอะดู เปิ้นยังมังมูลตุนเต้ามาติ๊กๆ โอ้ ก็บุญเปิ้นเส้ง ตะดูบุญเปิ้นทำไว้ก่อนเนี่ยนะเนาะ ศรัทธาญาติโยมจะไปหม่นหมองใจ๋เน่อ ทำไปเต๊อะ ผลบุญน่ะมันมาเถิงเตื้อ อย่างเฮาสร้างกรรมเนี่ยเนาะ สร้างกรรมตี้กรรมบ่ดีไว้อี้นะ ไปด่าป้อตี๋แม่กำสังกาอี้นะ ป้อแม่ล่วงลับดับขันธ์ไป เขาจะก๋านกุงลุงเริง มันเหมือนน่ะ นะ กรรมนี่มันจะลืมเจ้า เฮาเยียะหื้อป้อหื้อแม่ ทำหน่อยลูกเต้าเฮาน่ะมาเยียะหื้อเฮา กรรมมันเหมือนกับตวยแว่นล้อนะ ตวยฮอยโง่เน่อ แว่นล้อตวยฮอยโง่นะ หันมาหลายๆ แล้ว คนเกยคำป้อคำแม่ก็ดี แถมหน่อยเขามีลูก ลูกเขาจะคำ หรือเขาคำป้อคำแม่ เหลือนักนะ อย่างก่อนตุ๊ลุงเกยเล่า อันนี้ อันตี้เปิ้นออก 96 อะ แม่ชีเนี่ยเปิ้นเล่าอะ คนเฒ่านั้นก็ โอ้ย สุมาเด้อลุงเน่อ นอนแจขี้แจเยี่ยว แล้วก็มีลูกสาวคนนึ่งกิ๋นกิ๋นแอ่วแอ่วอะ คบหมู่คบฝูง มาผ่อก้อยดูแลแม่ อุ้มลูกปุกนอน เปลี่ยนผ้าเปลี่ยนโค แม่เปิ้นก็ว่า เขาก็ว่า อี่ต๋นเนี่ย มันยี่ล้ำเหลือ มันยี่มาผ่อแม่มัน เดินหื้อลูกสาวเปิ้น แม่เปิ้นก็ถ้านึกเถิงกรรมนะ ไปเดินหื้อมันเต๊อะ เมื่อก่อนนี้ อันแม่ก็อย่างอี้อะ ผ่อก้อยป้อแม่อี้หว่า เนี่ย เปิ้นจะฮู้ในกรรมของเปิ้นตี้ทำไว้ ได้ผ่อป้อผ่อแม่นะ กิ๋นกิ๋นแอ่วเหมือนมันเนี่ยอี้หว่า แล้วมันมาสนองอะ กรรมมันทิ้งเจ้านะ ทำหื้อป้อหื้อแม่จะได้นี่ เปิ้นว่ากรรมตี้ทำหื้อป้อหื้อแม่เนี่ย เป๋นกรรมติดหัวจะโหลดเน่อ มันต้องว่ารอดชาติหน้า มันเดี๋ยวมันเตียนในชาติเนี่ยนะ อันนี้ก็เล่าสู่จู้กั๋นฟังเน่อลุงเน่อ เอาหื้ออีกก่อนบ่ ตุ๊ลุงจะยอบยั้งแล้วนะ โอ้ ยอแห้งก้า อู้ไปก็อัน ก็เดี๋ยวจะกิ๋นน้ำหื้อกำ ได้ยกย้ายขายตี๋ อันเตียวไปเตียวมา ยืดเส้นยืดสายหน่อยเนาะ ทำธุระส่วนตั๋ว กำเดียวต๋อน 2 ชั่วโมงตี้ 2 ตุ๊ลุงจะมาเตสน์ธรรมเน่อ เตสน์ธรรมละไม้ โอ้ ว่านี่ก็ไปกิ๋นไปตานตี้วัดสิริมังคลาจารย์ ใก้ๆ กั๋นเนี่ย ตำบลเดียวกั๋น เปิ้นมีงานประเวณี ก็ไปปะป้อหลวงสมยศนะ ป้อหลวงยศเนาะ แม่หลวงปัน ปัญญา เปิ้นก็เอาซองมาฮอม ขอเตสน์น้ำเตสน์ธรรมนี่นะ ก็จะเตสน์ธรรม มาลัยโลดโผน มาลัยโผดโลก เป๋นกำละไม้ แล้วก็จะอุทิศบุญกุศลไปหาจิตตะดวงวิญญาณของป้ออุ๊ยหม่อนยวง หาญขว้างตวยเนาะ อายุเปิ้น 95 เกินนะ ดาวันนี้พุกเปิ้นจะเคลื่อนศพแล้ว วันเสาร์ตี้ 15 เปิ้นอยู่บ้านน้ำดิบน้อยนะ ซึ่งก็ ตาง อบต. ทองจันทร์ หานขว้าง อบต. สมพงษ์ ลุงเปิ้นเป๋น อบต. กั๋นนะ สองคนกั๋นลอ จะพร้อมกับคณะลูกหลานเนาะ เปิ้นก็เป๋นเจ้าภาพแล้วฝากประกาศมา พูกนี้เปิ้นจะส่งสการตานขาบแล้วเนาะ คืนนี้จะเป๋นคืนสุดท้ายอะเนาะ อายุ 95 กั๋นนี่ ป้อหลวงโยงนี่นะ โต้ เปิ้นได้อยู่กับวัดกับวานะ เปิ้นแป๋งวัดใหม่นะ โอ้โต้ อยู่วัดวันค่ำวันค่ำอันนั้น เป๋นคนวัดคนวาเนาะ ฉะนั้นก็เดี๋ยวจะเตทำมาลัยโผดโลกแบบละไม้ ยองก็บ่เซิง เมิงก็บ่ใจ๋ ใค่ๆ ก็ขมุนะ อ่ะ จะหยอบยั้งกั๋นนะลุงเนาะ หยอบยั้งกำเดียว ไปฟังหมุนคืนไปไหนเตินเนาะ เจริญปอน เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรก ลุกยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็ทำธุระส่วนตั๋ว มานั่งอู้กั๋นต่อในจั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระเน่อนะ รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง จัดรายก๋านอยู่บนวัดพระธาตุดอยน้อย ได้ฮับมอบหมายถวายเวลาจากต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว จัดมาหลายปี๋แล้วเนาะ สามคืน ผัด ศุกร์ เสาร์ พรุ่งนี้จะเป๋นรายก๋านยกวัดมาบ้าน กิจกรรมเน่อ ยกวัดมาบ้านนะ ก็ต้องขอขอบคุณในเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อเนาะ เปิ้นได้ฟังปะตี้ไหนเปิ้นก็ว่าฟังกั๋นอยู่อี้นะ ในเมตตาธรรมหลวงพ่อพระครูอินทญาณรังสี ครูบาบุญมานี่ เปิ้นตี้เป๋นตี้ปรึกษาเจ้าคณะอำเภอจอมทอง วัดพุทธนิมิตรเน่อ หลวงปู่ครูบาเปิ้นก็ฟังกู้ตุ๊นกู้องค์อี้นะ ต้องไหว้สาบารมีธรรมนะครับเน่อ แล้วก็เมตตาบารมีธรรมหลวงพ่อพระครูสุนทรธรรมานุโยค หลวงพ่อเจ้า ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุโขงขาวตวยนะ จั่งไปไหว้ไปสาเปิ้น แล้วก็เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสันติเจติยากร วัดเกตการามเน่อ ไหว้สานะครับเน่อ เปิ้นจั่งส่งเฟซส่งไลน์ นำกำอู้กำสอนมาหื้อตุ๊ลุงมาเผยแผ่ต๋ามกำนะ วัดเกตการาม ใผเกิดปี๋จอก็ไปไหว้พระธาตุหั้นเน่อ และเมตตาบารมีธรรมหลวงปู่เน่อ ต้านพระครูโสภณจันทคุณ ครูบาไพจิตร 90 ป๋ายแล้วเน่อ วัดป่ายางบ้านหุงปู้นนะ ไปไหว้ไปสาเปิ้นเน่อ ศีลจ๋ำดี สวดมนต์หยังได้หมดนะ เตียวได้ไปปิ๊น เปิ้นปิ๊นโรคพยาธิหยังเน่อ ครูบาไพจิตรนี่นะ แห่งเมืองบ้านโฮ่งนะ วัดป่ายาง แล้วก็ครูบาอาจ๋ารย์แถมต๋นนึ่งตี้เคารพนับถือ เมตตาธรรมอาจ๋ารย์พระครูสุคนทศีลวิมล เจ้าคณะตำบลท่าตุ้ม วัดป่าตองคันธารามเนาะ อันตี้เป๋นตี้เคารพก็เคารพกู้ตุ๊นกู้องค์อะ ศรัทธาญาติโยมตังหลายเนาะ เป๋นตี้เคารพนับถือ ในต๋นตั๋วของข้าพเจ้าหรืออาตมาภาพเน่อ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงจะได้เตสน์น้ำเตสน์ธรรมมาลัยโผดโลกเน่อ อุทิศแผ่กุศลนาบุญไปหาตังป้อหลวงสมยศ แม่หลวงปันปัญญา จากตาโจก ตาโจก มาปะกั๋นตี้วัดสิริมังคลาจารย์ จะเตสน์ธรรมไปหาเหล่าญาติกา ปู่ย่าตาโถดอี้นะ แล้วก็ตังคณะลูกหลาน โดยก๋านนำของต้านตี้ปรึกษานายกทองจันทร์ หานขว้างเนาะ แล้วก็ อบต. สมพงษ์เขา ตึงญาติปี้น้อง ก็จะได้ฟังเตสน์ฟังธรรม อุทิศแผ่กุศลไปหาจิตตะดวงวิญญาณของป้อหลวงโยง หานขว้าง อายุ 95 เน่อ วันนี้เปิ้นห่างบรรดา วันพูกวันเสาร์ตี้ 15 จะเขินศพละบ้านน้ำดิบน้อย ตำบลน้ำดิบ อำเภอป่าซางเนาะ เอาแล้วบ่ จะเตสน์น้ำเตสน์ธรรมแล้วเน่อนะ อันป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย แผ่โป่งมาราธนาธรรมกั๋นเหรอ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุทิสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ อันนี้เป๋นธรรมละไม้เน่อลุงเน่อ ฟังธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุระนะมะหินิยัง พุทธะเสฏฐัง นะมิตวา พุทธะกะตัสสะ สะกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะละจะนะปะตัง มะละยะนะมะวะตุ ปะระมัตถะวิจิตัง อะระภิสัง สัมมาเสติ สาธะโว ดูราสัปปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวเคราะห์ขันธาสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังวิสัชชนาไปภายหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริญญาติธรรมดวงงามประเสริฐอันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปริสุทธาศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยปุทธบาทสัพพัญญู นำเอากำสอนต๋นครูโลกลา หื้อบังเกิดศรัทธาปสาทะแก่กล้า แก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัย เจ้าก็อาศัยเซิ่งบ้านอันนึ่ง จื้อว่ากัมโพชกาม อันนาอยู่ในเขตตัมปนยทวีป อันนาเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกาทิวาสัง ยังมีในวันนึ่งไส้มหาเถรเตปะมาลัยต๋นองอาจเจ้าก็กากาศไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันได้สังเกตเมินนานมา ปาวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปะมาลัย ก็ผาสะไหลแจ้งจอดฉลาดฮู้หลอดตุ๊กอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้นจา ติปากาโต มหาเถรเตปะมาลัย ก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำมักกำผาถนาใค่โผด ฝูงมวลสัตว์อันต้องโตษอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชก็จึงยกนิ้ววาดหวันต๋า ว่าข้าแด่เจ้ากูต๋นผู้มีบุญมาก จบฉลาดฮู้รอด อันว่าเจ้าเมืองนอกจุมปู เขายังดูกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลายอันจา เตสะตา อันว่าสัตว์ตังหลายมวลมาก เขาละขับไว้เมืองคน ปาเอาต๋นตั๋วเข้ามาสู่มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตุ๊กข์โตษ ใค่เสวยสุขโสดสำราญ ด้วยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นพระมหาเถรเตปะมาลัยต๋นทรงศีลใสสะอาด เจ้าก็ลีลาดไปยะดูยังฝูงสัตว์นรกอันต้องโตษนะ มีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณีหม้อใหญ่ โลหะกุมพีใจ๋ปอดี อุสุตวานรกมีขอบเขต สังคตนรกเปรตปุ้นกั๋วต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่าสัตว์ร้อนอ้าวด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลลุวันนรกเป๋นดั่งเครื่องกงจักร สัตตนรกพับแผวหลอด วิริยนรกขอดสุดปาย เจ้าก็บ่ดูดายแต๊ใส่ มีใจ๋มาใค่โผดยังฝูงสัตว์นรก เปื้อหื้อได้ป๊นจากอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋าน ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ ถ้าพระอริยเมตไตร จักลงมาตรัสผายโผดหื้อได้ป๊นจากโต้ษเมื่อไปลุนแล ณ ตี้นั้นพระมหาเถรเจ้าทิพมาลัยเจ้า ก็ปิ๊กขึ้นไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่า มหาราชตนเป๋นชา ตนฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายตุ๊กหมู่ตวนนา กู้ญิงจายอันถ้าลงตุ๊กในอบายยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือปวกกระตำเวรห้าประก๋าน อันนายังจักรอพระตนบ้านบ่เศร้า คือพระอริยเมตไตรเจ้าอันจักลงมาโผดฝูงสัตว์แล นา ยมราชา พระยายมราชก็ยกนิ้วขา ยกมือขาบวันตาว่า ข้าแด่เจ้าตนมีบุญมากจบมา ตนชะตนกรุณา โผดฝูงสัตว์โลกสาธุดีๆ อันนึ่ง ผู้ข้าขอสั่งกำขอเมตตาไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญ หื้อตานรักษาศีลภาวนาบ้าน อย่าหื้อขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กปอกคืนมาตี้เก่า อย่าหื้อได้มาทะลงตุ๊กข์เล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้นป๊นจากตังเส้นเข้าสู่อบาย ขอนิมนต์ต้านเป๋นเจ้าจุ่งได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู หื้อเขาได้กระตำรักมา อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาเข้าของแห่งต้าน อย่าเล่นจู้จากผัวเมียตน อย่าจุไล่กำสนกำส่อ อย่าดื่มน้ำเหล้าหล่อยาเมา อย่ากวนเกาด่าจี๋ตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุนี กระตำเมื่อหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋น หิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนายังเตวะตูตตังห้า ก็จักได้เป๋นบุญไปแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปานนะ ขอนิมนต์ต้านเป๋นเจ้าจุ่งได้นำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปู รีบเตอเถโร อันว่ามหาเถรเจ้า เตปมาลัยตนองอาจได้ยินกำสั่งพระยายมราชราชาเจ้าก็รีบเสด็จมาด้วยลวงอากาศ ก็มาเถิงอาวาสวิหารตนเถิงวันลุนมาหลอด ลุงเจ้าจอดมาเถิง เจ้าก็มาถือเอายังวีและบาท นุ่งห่มผ้าย้อมฝาด คาดเป๋นปริมณฑลนะ แล้วก็เสด็จหนไปสู่บ้านโภชนากาม อันเป๋นตี้เกยเอาข้าวบิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้นเขาก็ปลุกเป่าเตือนกั๋นว่า ดูราเราญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าเตปะมาลัย ต้านก็มีเมตต๋าจุ่งปากั๋นมาหาสังมาใส่บาตร ทุกคนขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตานนะ ญิงจายลูกหลานจาวบ้านเขาก็ปากั๋นออกปากต้านนิมนต์ เขาก็มายอโยงเข้าใส่บาตร อยู่ในหัตถบาตรต๋ามวินัยกองแล้ว ผู้จบทองฉลาดก็มาเวนข้าวบิณฑบาต แล้วก็ปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแล อัฏฐะ ในกาลยามนั้น มหาเถรเจ้าเตปะมาลัยก็มาถือ ต๋นองอาจก็มาถือโอกาสเจียรจา ว่าดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับกำข่าวกำสั่งมาหา แห่งฝูงสัตตาหมู่เปรตอันอยู่ในนรกใหญ่น้อยใหญ่ อันอยู่ในนรกใหญ่น้อยบ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหา ยังสัมพันธวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ ขอปากั๋นเอา ขอปากั๋นนะ เมตตาฝูงเปรตใหญ่หื้อเขาได้ใจ๋ใฝ่จมบานนะ จุ่งมีศรัทธาตานรักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำไปหา ยังฝูงสัตตาเปรตใหญ่หื้อเขาได้ป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตานแตบไกล ต๋นต้านไท้อินตาหื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณี สาลีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแล ส่วนอันว่ามหาเถรเจ้าเตปะมาลัยเจ้า กั๋นว่าสั่งหื้อมนุสสากานะเจ้าจุมพูทวีปสันนั้นแล้ว ก็กากาดแก้วไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแลนา ตั้งแหลกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระทำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู๊ บ่จู๊ร้ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระทำกรรมอันดี มีต้นว่าหื้อตานรักษาศีล เมตตาภาวนาไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำหมายตานไปหา อุทิศหมายตานไปหายังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตา กิริยาอันกล่าวแก้ไขยังมหาเถรเตปะมาลัยจาดก ก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย เตสน์น้ำเตสน์ธรรม มรดกธรรมปื้นเมืองแบบละไม้ ธรรมาลัยโผดโลกก็จบลงไปเน่อ ศรัทธาญาติโยม หลับกั๋นไปเหียแล้วกา เนี่ย เปิ้นว่าเนี่ยเป๋นธรรมกล่อมหลับนะ ธรรมตุ๊ลุงเนี่ย เตสน์ไปเตสน์ไปมาดึงละต๋าเตยไปติ๊กๆ อะ ดีบ่ดีก็จะหลับใน ก็ทำมาลัยโผดโลกเน่อ ก็ดังตี้ในธรรมเปิ้นก็ว่า ทำมาลัยโผดโลกเนี่ย โผดได้หมด โผดบ่ได้มีห้าอย่างวะนะ คือหยัง คนตี้เกยทำอนันตริยกรรม กรรมหนักเนาะ ตี้ทำมาลัยโผดบ่ได้ เปิ้นโผดบ่ได้เพราะหยัง คือคนตี้ได้กระตำอนันตริยกรรม ฆ่าป้อ ฆ่าแม่ ฆ่าพระอรหันตา แล้วก็ทำร้ายพระพุทธเจ้า จ๋นเลือดจ้ำ แล้วก็ยังสงฆ์หื้อแตกจากกั๋นเนี่ย โอ้ ห้าอย่างนี่เปิ้นนึ่งโผดบ่ได้ลูก เพราะกรรมอนันตริยกรรม กรรมหนักเนาะ นะ พระมาลัยเปิ้นไปแอ่วผ่อเมืองมรณหก โอ้ ปรากฏว่าปู่ย่าตาทวดเฮาอี้วะ เปิ้นไปทะลงตุ๊กข์อยู่ตี้หั้นมากมาย เปิ้นก็สั่งกำว่า โอ้ ขอหื้อลูกหื้อหลานเน่อ หื้อเขาตานกู้เข้ามาพ่องดู เอี้ย นะ เปิ้นก็มาบิณฑบาต แล้วก็มาบอกหื้อจาวบ้านจาวเมืองกั๋นว่า โอ้ บ่าเดี่ยวเนี่ย ปู่ย่าตาทวดสูเจ้าตังหลายเนี่ย ไปทะลงตุ๊กข์ ห้องอบายจะหลายเน่อ ปากั๋นหมั่นกิ๋นหมั่นตาน อุทิศแผ่กุศลไปหาเขาเจ้าตังหลายเน่อ อี้นะ เปิ้นก็ตานกู้เข้าไปเนี่ยนะ ฉะนั้นญาติโยมตังหลาย ใผจะตานกู้เข้าก้า ตานน้ำตานธรรมก้า มาลัยโผดโลกก้านะ วาระโอกาสตี้ว่าเปิ้นมีกิ๋นมีตานตังวัด หรือเป๋นกรณีพิเศษ เฮาจะไปตานเองก็บ่เป๋นหยัง หรือว่าเปิ้นเข้ากงเข้ากำก้า ป่าแหวป่าจ๊าก็ดี ตี้ไหนก็ต๋ามนะ เฮาจะไปตานน้ำตานธรรมก็ได้เน่อ ศรัทธา ตานธรรมบ่ได้ก็ได้ หื้อเปิ้นเตสน์ก็บ่เป๋นสังอะนะ ตานธรรมอะไร ตานธรรมนิพพานสูตร ธรรมมหาวิบาก อี้กั๋นเนาะ ศรัทธาญาติโยม สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมเป๋นตาน ชนะก๋านให้ตังปวง อี้นะเนาะ บัดนี้หมายเมป้อหลวง ป้อหลวงบุญศรี หรือว่าป้อหลวงหยด แม่หลวงปันปัญญา บ้านตาโจก หมู่ 10 ดอยหล่อเน่อ เปิ้นก็เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมวันนี้โตย แล้วก็คณะลูกหลานของป้อหลวงโยงหานขว้างเน่อ โดยก๋านนำของท่านตี้ปรึกษานายกนะ ทองจันทร์หานขว้าง เป๋นเลขาก้าฮะ ลืมไปละ อบต. อ้อย แล้วก็สมพงษ์หานขว้าง พร้อมกับคณะลูกหลาน ปี้น้องบริวารญาติมิตร เปิ้นก็ทำบุญตานน้ำตานธรรม อุทิศแผ่กุศลไปหาป้อหลวงโยงหานขว้าง อายุ 95 ได้เสียแก่จีวิตไป วันเสาร์ตี้ 15 วันพูกเนี่ยกั๋นเนาะ มีนานะ เปิ้นก็จะได้เคลื่อนศพสู่สุสานป่าจ๊าน้ำดิบ คือเปิ้นอยู่น้ำดิบน้อยเน่อ อยู่บ้านน้ำดิบน้อย ตำบลน้ำดิบ อำเภอป่าซางเนาะ เอาละเนาะ เอาปอนก่อนเน่อ เอาปอนก่อน เอาปอนธรรมก่อน อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะรัญจะ ภิกขุนะมะนุปาทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว โห ได้ทำ ได้ปอนหลายรอบเหมือนกั๋นเน่อ ได้ปอนหลายรอบเหมือนกั๋นเน่อ พูกก็จะเซาะมาแถม พูกก็จะเซาะธรรมบรรยายกำกาธรรมตุ๊อุ้ย บุญปัน ปุญญธรรมโม จ๋า วัดแม่โป่ง หรือวัดตุ๊ปี้สมเพชร ปัญญาโน ไร่บ่อทองจ๋า หรือว่าป้อหนานปัน แม่หลวงฟอง ปุ้น อินมาศ เปิ้นอยู่ท่าศาลาเนาะ ท่าไหล ท่าศาลากั๋นเนาะ เปิ้นเป๋นป้อจ๋ารย์มรรคนายก เกยเปิ้นตานธรรม ตานน้ำตานธรรม ก็เลยเซาะหามาเนาะ ศรัทธาญาติโยมตังหลาย ใผ คติธรรมในมือถือก็มีนะ โอ้ ดีๆ ตังนั้น อาจ๋ารย์พระครูอภิวัฒนวิกรมก็จังส่งมา ซ้ำเตยก็หลวงป้อพระครูสันติเจติยากรก้าเนี่ย เปิ้นก็ส่งกั๋นมาเนาะ เอามาเผยแผ่ หนูมาคุบหยัง ความอะ เจ้าหมูตุ๊ลุง มันเนี่ยบุญโคนนี่นะ หมอกสนามบอลมาในโลก ถ้าแต่ตั๋วหมอกแมวเนี่ย กั๋นเอาแมวไปโยงใส่เนี่ยนะ เขาก้านเขาเลย มันตั๋วใหญ่ เอาละ เอานี้หื้อหน่อยเนาะ ศรัทธาเนาะ เดี๋ยวจะประกาศข่าวสารงานบุญ อันนี้เป๋นของหลวงปู่ท่อน ญาณธโร นะ เปิ้นก็เป๋นคติธรรมว่า ไปเดือดร้อนหยังกับกำนินทา นี่ ใผนินทา เฮาก็ยินดีบ่สนใจ๋ นี่ เฮาบ่ได้ยินดีบ่สนใจ๋ ก็สบายใจ๋แล้ว นี่ คนนินทาน่ะ เป๋นยาชูก๋ำลังเฮาเน่อ ตี้จะเตือนตั๋วเองว่า เขาดี เขาติดีกว่าเขาชม นี่ จะได้ฮู้ตั๋ว โอ้ ถ้าเฮาเป๋นอย่างนั้น จะได้ปรับปรุงตั๋วเก่าเฮา เฮาจะไปโกรธเขาไปทำไมนะ ถ้าว่าเฮาไปโกรธไปเกลียดหื้อเขา ก็เรียกว่าเฮาแพ้ตั๋วเอง นี่ เข้าท่าเน่อ อันกำนินทาสรรเสริญนี่มันมีมาแต่ไท้เน่อ ศรัทธาญาติโยม กำสรรเสริญนินทานี่เปิ้นเรียกว่าโลกธรรมทั้งแปดนะ โลกธรรมทั้งแปดมันมีสี่กู้อะ มีสี่กู้ตวยกั๋น มีหยังปะล่ำ เปิ้นก็ว่ามันมีลาภก็เสื่อมลาภเน่อ มันมียศก็เสื่อมยศ มันมีสรรเสริญ มันก็มีนินทา เอี้ย มันมาตวยกั๋นดู มีสุข มันก็มีตุ๊กข์ เอี้ย ศรัทธาญาติโยมนะ สุขมาก็ตุ๊กข์ไป ตุ๊กข์มาก็สุขไป เอี้ยนะ ใผจะห้ามบ่ได้นะ กำตี้ว่าติฉินนินทา เล่าหน้าจ๋าขวัญเนี่ย มันตึงมีหมดอะ ศรัทธา ใผบ่โดนนินทาบ่มีในโลกเน่อ นะ เปิ้นว่าหยังก็นะ อนินทิโต ลืมไปแล้ว บาลีอะ อนินทิโต คนไม่ถูกนินทาไม่มีในโลกนะ เนี่ย มันตึงโดนนินทา พระเจ้าอยู่ในวิหารเนี่ย เขายังมานินทาเปิ้นอยู่ เนี่ย มันเป๋นอย่างอี้เนาะ ศรัทธาญาติโยมตังหลาย เอาอย่างอี้ก่อนเนาะ ศรัทธาเนาะ ผู้ก็ซ้อมมาแถม ซ้อมมาแถมใหม่ ตุ๊ลุงจะประกาศข่าวสารงานบุญนี่ก่อนเน่อ โทรกำว่าก็วะไปจะนักเน่อ ว่าในวันตี้ 13 6 ปิ๊งเนี่ย เสี้ยงไปจะนักอะ เฮ้ย อัน ถ้าว่าข่าวสารงานบุญนะ เสี้ยงไปจะหลาย ศรัทธา ก็มาในวันตี้ 17 แถมกำเน่อ 17 มีนาคม มีงานประเพณีสรงน้ำอนุสาวรีย์ของต้านครูบาจักร อินทจักโก แห่งวัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ อำเภอบ้านโฮ่ง ว่าเปิ้นก็จะมีซอ มีย้อนยุคตวยเน่อ ต้านพระสมุห์สุเมธี นทิติโก ป้อจ๋ารย์ป้อหนานคำเขานี่นะ เปิ้นก็จะมีงานในวันตี้ 17 วันนี้เปิ้นเอา 17 เป๋นหมอกเน่อ จะจับวันหยังก็ต๋ามเต๊อะนะ 17 เป๋นหมอก โอ้ ครูบาจักรนี่เปิ้นจบศิลปคุณเน่อ เปิ้นจบศิลปคุณ คุณบ่าเก่าย่า กันว่าเปิ้นนั้นก็อยากกิ๋นเป้า น้ำเป้านะ เปิ้นไปต๋ำใส่เก๊าเป้าเนี่ย มันเลยหลุดมาเป๋นขะแหนงขะแหนง นกกาแก๋เนี่ย เขาไปยิงมานะ เปิ้นยับมาแล้ว เปิ้นเอาเยียนมัดแข้งว่า ปุตตะ ยิงบ่ได้มาดื่มถั่ว เปิ้นจบศิลปคุณ เจื้อไปถามป้อหลวงหนานคำมาเลย 17 เน่อ มีนานะ ตี้วัดทุ่งโป่ง ตำบลเหล่ายาว งานสรงน้ำอนุสาวรีย์ของต้านครูบาจักร อินทจักโกเน่อ คุณนักคุณหลายเน่อ เอางานต่อไป เปิ้นมีซอตลอดวันตวยเน่อ นะ มีซอตลอดวัน บางทีเปิ้นก็มีไปแข่งก๋องปู้นนะ เดี๋ยวนี้เปิ้นจัดกั๋นย่อมเหยาะกั๋นไปเนาะ ศรัทธาเนาะ แล้วก็งานต่อไปนี่วัดสันเหมิงเน่อ วัดพระอธิการอิทธิกรนะ ตุ๊ปี้อิทธิกร ต้านพระอาจ๋ารย์เณรหลัก ปัญโญนันท์เนี่ย เปิ้นก็มาประชาสัมพันธ์ตลอดอะนะ ในวันตี้ 30 31 แล้วก็ 1 เมษา 30 31 เนี่ยก็มีนา 1 เมษาเนี่ย วัดสันเหมิงนี่เปิ้นจะมีงานสรงน้ำพระธาตุพบโชคทวีศรีสันเหมือง เอ้า คนนักคนหลายเนาะศรัทธา ปี๋นี้เปิ้นก็จะมีงานอบรมสมโภชเนาะ สวดมนต์แต๋นตวยนะ พระเจ้าเปิ้นก็จะไขต๋าพระเจ้า มีพระสวดเบิกปู้นนะ สวดมนต์แต๋นแล้วก็จะเตสน์น้ำเตสน์ธรรม ปฐมสมโพธิคาถาก้า ธรรมจักกัปปวัตตนสูตรก้า เยียะ หรือว่าธรรมพุทธาภิเษกนี่นะ ธรรมอบรมสมโภชพระเจ้าลอ เปิ้นจะมีเบิกเนตร มีขนข้าวติ๊บ มีสวดเบิกเอกาศรัทธาจากคณะสงฆ์ จากวัดพระธาตุเจ้าสะหลีจอมตองเนาะ ใผตี้ฮู้จักว่าอาจ๋ารย์เณรหลักก็ดี เปิ้นมาออกรายก๋านเนี่ย ศรัทธาญาติโยมเนาะ ไปร่วมบุญกับเปิ้นเนาะ อย่าไปร่วมกิ๋นร่วมตานสรงน้ำพระธาตุตวยกั๋น คนนักคนหลาย มีแผวซอปู้น ย้อนยุคก้ายเนี่ย ไปเต๊อะ โอ้ วัดสันเหมิงนี่บ่ใจ้ธรรมดานะ โอ้ วัดเปิ้นใหม่ เปิ้นเจริญรุ่งเรืองนะ ป้อหลวงสมชาย เพิ่มบุญมาเนาะ ป้อหลวงสมชาย ป้อกำนันวิวัฒน์ ปัญโญยอดเนาะ ป้อกำนันเขาน่ะ ผู้จ้วย อบต. ป้อลามเขาเนาะ ป้อลาม แล้วก็ในวัน 15 ว่าแล้วไปแล้วเนาะ เอา 15 มีนา มีปอยหลวงกั๋นเนาะ ศาลาอเนกประสงค์ตี้วัดตาก๋านเนาะ ว่าเนี่ย โห วัดไปละ เณรเขาไปกั๋นเนาะ หลวงพ่อก็ไปวัดป่าหกฟ้า บ้านตี้สี่ตี๋นกั๋นนะ วัดดุงเหนือเนาะ วัดเวงตาก๋านเนาะ ตุ๊ลุงก็ไปประจ๋ำอยู่ตี้วัดสิริมังคลาจารย์ ฉันเพลแล้วก็มาเฝ้าวัด แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย ก็ในงานต่อไปนี่ก็ศรัทธา ก็คือเป๋นงาน อันนี้ก็แล้วไป ลองทาน แล้วก็อันนี้ ครูบาคำคันธิโย ดุงเหนือก็แล้วว่าละ 2-3 เมษาเนาะ 2-3 เมษา ตุ๊ลุงเมฆฝากมาเด้อ ฝากประกาศตุ๊ลุงเมฆ ตี้เปิ้นจะมีงานสรงน้ำประจ๋ำปี๋ตี้วัดดุงบ่าเฟิงเนาะ อำเภอบ้านโฮ่งเนาะ 2-3 เมษาเนาะ อันนี้ตุ๊ลุงเมฆฝากประกาศมานะ แล้วก็แถมงานนึ่ง อันนี้ก็เป๋นงานเฉลิมฉลองเนาะ อายุวัฒนมงคลครบ 60 ปี๋ 28 วัสสา ในเมตตาธรรมอาจ๋ารย์พระครูธีรกิจจาธิคุณ อดิเรก อธิปัญโญ อันเป๋นสมภารเจ้าอาวาสวัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูนเนาะ เปิ้นจะมีงานเจริญพระพุทธมนต์สืบจะต๋าหลวงตวยนะ งานสมโภชสมณศักดิ์ผัดยศเปิ้นเนาะ โอ้ เปิ้นฮับยศมาเมินแล้วนะ เปิ้นเอาพร้อมเดียวกั๋นเนี่ยนะ สองงานกั๋นนะ ครบ 60 ปี๋ แล้วก็ฉลองสัญญาบัตรผัดยศนะ พระครูสัญญาบัตรผัด สัญญาบัตรเจ้าอาวาสวัดราษฎร์ชั้นโท นี่ เปิ้นชั้นโทกั๋นนะ ศรัทธาญาติโยม บ่ใจ้ธรรมดาเนาะ อาจ๋ารย์พระครูนี่เปิ้นเป๋นพระกรรมวาจาจารย์ตวย แล้วก็เป๋นองค์สวดปาฏิโมกข์ตวยนะ ก็วัดปากล้องเนาะ ไปแสดงมุทิตาจิตกั๋นเนาะหลวงเนาะ ใผจะไปเปิดโฮงตานนะ ใผจะไปฮับเป๋นเจ้าภาพสัง ก็เจิญกั๋นได้นะ ตี้วัดปากล้องนะ ติดต่อได้ตี้ต้านเจ้าอาวาส แล้วก็เปิ้นจะมีซอของไอ้จูขี้เหม่งตวยนะ ไปซอชีวประวัติ ซอศีลซอตานเนี่ยก่ะ ปื้นเก๊าสะหลีหั้นนะ โอ้ โฮมวันค่ำเด้อ ทีมงานของสมพรมิวสิก เมื่อคืนวันตี้ 22 นะ เปิ้นจะประกวดฮ้องเพลงเนาะ ลูกทุ่งมุ่งสู่ดาว ตี้บนเวทีนะ ก็ป้อหลวงลุงใจ๋อะ ป้อหลวงประพันธ์ แก้วเก๋ มาเป๋นโฆษกพิธีกรตางบน ใบตองรองน้ำตา แล้วก็มีมวยตวยเนาะ มีมวยของเวทีขจรแก้วทิพย์ตวย มวยมี 10 กู้ตวยกั๋นวะ ดู ศรัทธา อยู่ตี้นี่เอา 15 กู้ก็ได้ เปิ้นลดมาเหลือ 10 กู้ 10 คู่นี่ก็ไปผ่อกั๋นเน่อ แล้วก็จะมีคณะแห่ของดอยหล่อศิลป์โตยเอกอะนะ ไปรวมแอ่วก๋านแอ่วงานนะ โอ้ ปากล้องนี่คนนัก อันนี้บ่ใจ้ประเพณีตวยนะ อันนี้เปิ้นฉลองอายุครบ 60 ปี๋ แล้วก็ฉลองพัดยศตวยเนาะ ก็ป้อหลวงรังสรรค์เน่อ ศรีบุญเรือง ป้อหลวงบ้านผู้จ้วย แล้วก็ต้านธนสินธุพงษ์ ต้านประธานองค์การบริหารส่วนตำบล ประธานสภาเนาะ อันนี้ก็เป๋นเก๊าเป๋นโหเหมือนกั๋นเน่อ เป๋นแฮง แล้วก็มีป้อหลวงอินคำ ชมพูพลอย พลังเงียบ ป้ออาจ๋ารย์มัคนายกเฮาเนาะ โอ้ เปิ้นเป๋นก๋านปากล้องนี่ ลุงจะไปนอนบ่ เอางานต่อไป วันอังคารตี้ 29 โอ้ ไก๋นี่ 28 29 ปู้นน่ะเนาะ นี่งานปอเข้ามาแล้วนะ เปิ้นก็เจิญโฮมทำบุญงานประเพณีสรงน้ำอนุสาวรีย์ของครูบาอินทรัตนคุณ ครูบาสองเมืองเน่อ แล้วก็พระแม่เจ้านางแก้วตวย ณ วัดหลายแก้ว ตำบลสะหลีเตี้ย อำเภอบ้านโฮ่ง โอ้ สะหลีเตี้ยปู้นเนาะ วัดหลายแก้วนี่ก็มีงานเน่อ คณะศรัทธาวัดหลายแก้ว กู้หอหลังคาเฮือน เป๋นเจ้าภาพเน่อ งานนี้ก็คนนักคนหลาย ตุ๊ลุงเกยไปตานละนะ วัดของป้อสะอิ้ง แม่สาคร พลกลางเขานี่ก่ะนะ อาจ๋ารย์ลือชัย หรือว่าเปิ้นเป๋นพระครูละ ลืมราชทินนามเปิ้น พระครูเปิ้นเป๋นคนไทยนะ อู้ม่วนเน่อ อาจ๋ารย์ลือชัยนี่นะ แล้วก็ทำงานนึ่งเนี่ย ฝากประชาสัมพันธ์ ฝากประชาสัมพันธ์ด้วยงานวัด ทางวัดทรายมูล โดยก๋านนำของเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังวรศิลาภิรักษ์เน่อ หลวงป้อเจ้าอาวาสวัดทรายมูล โอ้ อู้เข้าลิ้นปั้นเหรอ หลวงป้อเปิ้นก็มีตารางในก๋านออกรายก๋านทุกวันจันทร์นะ ทุกวันจันทร์เวลา 6 โมงเถิง 7 โมงเน่อ ศรัทธาเปิ้นจะเตสน์น้ำเตสน์ธรรมมรดกธรรม ศรัทธาญาติโยมได้ฟังเป๋นต๋อนเป๋นเรื่อง โอ้ย เปิ้นเตสน์ธรรมเป๋นหน่วยเป๋นก้อน เปิ้นเตสน์ธรรมม่วน ศรัทธา สรุปธรรมก็ม่วน ตุ๊ลุงก็ติดต๋ามฟังเปิ้นตลอดนะ ก็วัดทรายมูลนี่เปิ้นจะตั้งธรรมหลวงก็พร้อมกับคณะสงฆ์ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ องค์การบริหารส่วนตำบลแม่ก๊า ต้านนายกก็ดี ชมรมกำนันผู้ใหญ่บ้าน ป้อกำนันเขาก็ดี ป้อหลวงเขา กลุ่มสตรีแม่บ้าน แล้วก็กลุ่มหนุ่มสาววัฒนธรรมแม่ก๊า และกลุ่มอาสาเลิศพันธุ์สะพานบุญขัวบุญเน่อ สีพลอยประดับยนต์นะ รวมกับพุทธศาสนิกชนทุกหมู่เหล่า ได้รวมกั๋นจัดงานเตสน์มหาจาตุพระเวสสันดรชาดก 13 กัณฑ์ โดยเตสน์แบบภาคกลางสามธรรมาสน์นะ สามธรรมาสน์ ตุ๊เจ้าสามต๋นกั๋นเน่อ โดยนิมนต์ต้านพระอาจ๋ารย์ราชัน อริโยนี่เป๋นเก๊านะ วัดกวางทองกั๋นเน่อ จังหวัดพิษณุโลกดู นักเทศน์เสียงทองจากพิษณุโลก อันนี้ระดับประเทศ พร้อมกับทีมงานชุดใหญ่ไฟกระพริบนะ พร้อมกับตั๋วแสดงประกอบตวย ซึ่งจะมีพระเวสสันดร ใผใค่หันพระเวสสันดรก็ไปเน่อ เปิ้นแต่งองค์ทรงเครื่องนะ ปะโธ่ พระเวสสันดรก็นางมาทีตวยเน่อ นะ มีนางมาทีตวยกั๋น หาสาลี ลูกบ่าวลูกสาวลูกน้อยเปิ้น แล้วก็ปู่พราหมณ์จูจกเน่อ ปู่พราหมณ์จูจกนะ ไปผ่อแล้วมันจะเหมือนตุ๊ลุง ผีปุ๋มหลามไปหน่อย ปู่พราหมณ์จูจกเนี่ย ปะโธ่ ต๊องมันแตกโลด แล้วก็พร้อมกั๋นนี้ก็มีนักแหล่ระดับประเทศไทยเหมือนกั๋นเน่อ คุณทศพล หิมพานต์ น้องผักบุ้ง เปิ้นจะเป๋นนักแหล่ขวัญใจ๋เด็กๆ มาโฮมแหล่ในงานนี้ตวยนะ ก๋ำหนดวันอาทิตย์ตี้ 16 ก็วันฮือนี่แล้วกั๋นเนี่ย วันติ๊ด วันพูกวันฮือเนี่ย วันพูกวันเสาร์แล้วเนี่ยนะ ก็วันตี้ 16 มีนาคม 2568 เริ่มเวลา 9 โมงเถิง 5 โมงแลงเน่อ 9 โมงเจ๊าเถิง 5 โมงแลง โดยโครงก๋านเตสน์มหาจาตุเวสสันดร 13 กัณฑ์ในครั้งนี้ วัตถุประสงค์ก็เปื้อจะได้หารายได้มาเผยแผ่ก่อน เผยแผ่พุทธศาสนิกชน และวัฒนธรรมอันดีงามแก่พุทธศาสนิกชน ตลอดเถิงเด็กๆ เยาวชนทั่วไป แล้วก็เปื้อจะได้นำเอาจตุปัจจัยในก๋านนี้นะ ไปสมทบทุนในก๋านสร้างหอระฆังของวัดทรายมูลโตยนะ วัตถุประสงค์เปิ้นนะ แล้วก็จะแบ่งเป๋นส่วนเป๋นส่วน เปื้อจะได้จัดซื้อข้าวสารอาหารแห้ง มอบหื้อแก่ผู้ตี้ด้อยโอกาสยากไร้ ผู้ป่วยติดเตียงโตยนะ ทั้งจังหวัดลำพูนและจังหวัดเชียงใหม่นะ ดังนั้นก็ขอเจิญจวนเน่อ พุทธศาสนิกชนตังหลาย ไปฟังน้ำฟังธรรมเตสน์มหาจาตุ พร้อมกับไปเป๋นเจ้าภาพ ก๋านเตสน์แต่ละกัณฑ์แต่ละกัณฑ์ตวยเน่อ โดยติดต่อตี้ต้านพระครูสังวรศิลาภิรักษ์เนาะ ไปร่วมบุญกับเปิ้นเน่อ เปิ้นเป๋นประธานในก๋านจัดงานในครั้งนี้ตวย วันตี้ 16 วันฮือนะ วันติ๊ดนี้นะ ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ เอาละ ต๋อนนี้ไป ตุ๊ลุงจะได้ตักตังไลน์กั๋นเน่อ ศรัทธาญาติโยม แต่ก็จะได้เปิดสายหน้าไมค์ตักตายปี้น้องศรัทธา ตี้เปิ้นจะได้โทรกั๋นมาเปลี่ยนบรรยากาศ ตักกั๋นตังไลน์ก่อน ศรัทธาญาติโยมตังหลายนะ ก่ำลังเปิดมือถือมานี่ นะ อันนี้ก็มีชมรมสกาย 79 นะ แม่หลวงสายฝน จันทร์คุณนะเน่อ ปี้น้องหลายปิ้ง หนองผาขาว ก็ตักมา โยมจากดอยน้อยพัฒนา หนองหานสันทรายก็ฟังอยู่ โยมนวลนิชชาวชาติฟังอยู่เน่อเจ้า แล้วก็มีแม่อุ้ยน้องตวยกับไหว้สาตุ๊ลุง โอ้ จังซอก็มาเน่อ แม่สายพิณกัลยากับไหว้สาเจ้าอี้นะ แล้วก็มี โอ้ แม่จันเลิศสายตื่นมาจับตุ๊ลุงออกพอดีอี้ลูก แม่จันเลิศสายเวงตาก๋าน บรรจง กันทวงศ์ ปี้อ้ายใต้โหจากปุ้นน้ำดิบเหนือเน่อ เด่นจ้าเนาะ แม่อำพร จังฟ้อนจากแตนดอกไม้ แม่หลวงสุมา ลังกาพิน ฟังอยู่เจ้า อันนี้จากเมืองจีปุ้นเน่อ สี่แยกป่าห้า บุญส่งจากลำปางไหว้สานะครับเน่อ แล้วก็มีป้อหลวงสุเมธ อินตะแก้ว แก่เก่าเน่อ ฟังอยู่นะครับ เออ เจริญปอนเน่อ แล้วก็มีโยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยก ชัดเจนดี ฝายหินเน่อ อี้นะ แม่หลวงปัน ปัญญา จากตาล่อ ฟังอยู่เจ้า นี่ กศน. อันนี้แม่ครูธัญญา เจริญปอนเน่อ แม่ครูเน่อ จาก กศน. แล้วก็มีโยมกนกพิชัยนาเน่อ ฟังอยู่เจ้า เอ้ยนะ อันนี้ปุ้นห้วยงูในปุ้นนะ ห้วยงูในก็คือเมืองฝาง แล้วก็ท่านพระครูสุจินต์ธรรมานุวัฒน์เน่อ ตุ๊ปี้ชาเน่อ จากวัดป่าตาด เจ้าคณะตำบลตวยเนาะ แล้วก็มีบารมีวังใจชิดฟังอยู่เน่อ ตุ๊ปี้ยองสุดหล่อ พุทโธ วันนี้มันฉันเข้าง่ายกะ แล้วก็แม่สิรินทิพย์ บุญเลิศ จบ ศรัทธาญาติโยม เอาละ เปิ้นก็โทรมาอยู่ใจ๋ๆ ก็เลยเปลี่ยนบรรยากาศเปิดสายเน่อ ศรัทธาเน่อ 089 955 6506 เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ ชัดเจนดีเนาะ ชัดเจนอาจารย์ สาธุ เอาแถมอากาศหน่อย เย็นเมาะแรกมองเห็นสิ่งของเป็นกลางก่อน อย่ารีบร้อนเอาดีร้ายใส่ให้เขา เขาดีชั่วช่างปะไรมิใช่เรา อย่าดูเบาผิดระบอบมิชอบธรรม ครับ ขอบคุณครับ หลวงพ่อกฤษ ปุโร ปุณณเจียงดาว ปุณณพุทธอุทยานปางโมกข์ เจริญปอน เจ้า ไหว้สาเจ้า ขี้เหล็กกิ๋นขี้เหล็กตกค้างนะเจ้า หกเพ็งผ่านไปกิ๋นขี้เหล็กเจ้า เพราะว่าคนเฒ่าบอกว่าเป๋นยา กิ๋นได้ตึงวันอันตี้แต๊นา ก็ขี้เหล็กเป๋นยาสุดปี๋สุดแล้ง เอามาแกงไก่กิ๋นควายตากแห้ง กิ๋นได้สุดแล้งเป๋นยาเน่อเจ้า ของกิ๋นนานาเอามากับข้าว บ่มีหยังเจ้า ลำเตาลาบควาย ลำแต่ปลายลิ้น พอกลืนลงไป ความลำก็หายไปตวย แกงใส่กะทิ เอากับข้าวสวย ใส่จิ๊นไก่ตวย รับรองว่าลำ ถ้าเถิงยามดอกก็เอามายำ เถิงจะบ่ลำเต้าจี่ ถ้าใผบ่กิ๋นหื้อจ๋ำใจ๋กิ๋น ผ่านคอก็สิ้นความลำ อาหารผ่านต๊องเถิงแต่ละกำ เฮากิ๋นลำๆ อาจเป๋นโต้ษเจ้า ถ้ากิ๋นขี้เหล็กบำรุงหัวใจ๋ ผ่านต๊องลงไปมีคุณนะเจ้า หลับดีนะเจ้า กำยองวันละกำนะเจ้า กำว่า วะไปจัดหนักนะเจ้า ภาษาไทยแปลว่าหมดไปแล้วมากมาย เจ้า ไหว้สาเจ้า หลวงพ่อมานิตกิ๋นแล้วเหรอ หลวงพ่อมานิต ถาวโร ก็ว่ามาของคุมหำหยังอะ เจริญปอน กราบไหว้สาครับหลวง โอ้ สามเณรเอาลักษณ์ ปัญโญนันท์ นิมนต์เลยครับ ครับ มาลัยโพด ก็โพดไปเป๋นอัปปมโณ โพดไปทั่วสารทิศ วันนี้ใผได้ทำบุญกับหลวงลุง ก็ขอหื้อได้ฮับผลบุญ ต้านตี้มีชีวิตอยู่ก็มีความสุขความเจริญ ต้านตี้ล่วงลับดับขันธ์ไปก็ขอได้ฮับบุญกุศล หายออกจากตี้ยาก พรากออกจากตี้ตุ๊กข์ เออ ครับ ครับผม วันนี้ก็ขอเป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ ขอบคุณนะครับเน้อ ไหว้สา ไหว้สา สามเณรเอาลักษณ์ ปัญโญนันท์ เน้อ ศรัทธา อ้าว เข้ามาแถม เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าเอาปอน ได้ฟังธรรมะถ่ายภาพมาสอน ทั้งตุ๊ลุงยองความฮู้มากกว้าง คนใดได้ฟังคนนั้นจึงยามมีใจ๋เจยบานจื่นยาว บ่กองวางสายโทรหาเต้าเจ้า พระอาจ๋ารย์เจ้าต๋นดัง กู้ค่ำกู้เจ๊าฟังเป๋นประจ๋ำเน้อ วันไหนบ่ได้ฟังมันก็ง่อม เจ้า ขอบคุณเน้อตุ๊ลุงเน้อ เจริญปอนเน้อ เจ้า ฟังอยู่ แต่บ่ได้โทรหลายเจ้า โอ้ ขอบคุณเน้อ แม่สายพิณเนาะ เจ้า กราบไหว้สาเจ้า สาธุ โธ่ มึนๆ นี่เปิ้นจะแม่นมาหื้อเติงแล้วนี่นะ แม่ครูซอ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนแหละ เจ้า เออ ชัดเจนเด้อนะ ฟังตางใด ฝายหินน่ะ บ่ใจ้ อ๋อ แดนดินกะ น่ะ มันนำบ่หลงกะ เจ้า ชัดเจนดีเจ้าตุ๊ลุง เออ ดีละ ดีละ อยู่ดีมีสุขเน้อ เจ้า ไหว้สาเจ้า พุกก็มาอยู่ พุกมาแถม พุกก็กิจกรรมยกวัดมาบ้าน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมป่าแดด เจ้า ชัดเจนดีเน้อ ชัดเจนดีเนาะ เจ้า ฟังตุ๊ลุงก็เจ้าละเจ้า ดีเน้อ สาธุ สาธุ ไหว้สาเจ้า จบตุ๊ลุงก็ฟังตุ๊ลุงแดงแถมเน้อ ตุ๊ลุงแดง วัด พระครูชลทานพิทักษ์ วัดแม่ฮ่องไคร้ เจริญปอน ไหว้สาครับ โอ้ ปอถนัดโขงเป๊ามาแล้ว ปอตอุบาสก ครับผม ชัดเจนดีเนาะ ฟังเจ้าละ ครับ ชัดเจนดีครับ โอ้ ดีกะ ดีกะ แม่เหลียวแม่นวลเปิ้นก็ฟังตลอดเวลา ฟังกู้หลังคานะครับ โอ้ ขอบคุณหลายๆ ครับผม ไหว้สาครับ พุกก็ฟังแถม พุกก็ฟังแถม โอ้ อันนี้เจริญปอน ป้อบุญตัน ครับ กราบไหว้สาตุ๊ลุง โอ้ ชัดเจนดีเนาะ ดี เออ เออ ฟังเจ้าละก้า ฟังตั้งแต่เจ๊าแล้วตุ๊ลุงเอ้ย นี่มันไปไหนกันตุ๊ลุง วันนี้ก็เฝ้าวัดนะกะ เออ นี่ไปไหนอ๋อ เออ ไปตางใดเนาะ เพราะว่าวันตี้ 16 ว่ะ 16 นี่จะไปอันวัดสายมูล เออ แตนแล้วเนี่ย ปอนานเน้อ เวลาตุ๊ลุงจบพอดี 58 แล้วนี่ เดี๋ยวมันจะล้ำเวลาไปเนาะ นำรายการจากลาศรัทธาไปก่อนเน้อ พุกเจ๊าปะกั๋นใหม่เหมือนเดิม โชคดีมีชัยเหมือนกั๋นจุคนจุท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง